లవ్వాడి ప్రేమించిన పొల్లను ఖుషి చేయాలని ఒక్కొక్కళ్ళు ఒక్కో తీర్ల ట్రై చేస్తుంటారు. కొందరు ఫోన్లు కొనిచ్చి షాక్ ఇస్తే, కొందరు డ్రెస్లు కొనిచ్చి మురిపిస్తారు, కొందరు షాపింగ్ చేపించి సంబరపెడితే, ఇంకొందరు ఖరీదైన గిఫ్ట్లు కొని తారీఫ్ చేస్తారు. కానీ అందరు లెక్క చేస్తే నన్నెవ్వరు గుర్తుపడతారు అని అనుకున్నాడో ఏం పడో కానీ గా ఉత్తరప్రదేశ్ రాష్ట్రంలో ఒకడు ప్రేమించిన పొల్ల కోసం గీ పని చేసాడు. వాహ్, ప్రేమించిన అమ్మాయి కోసం ఎంత రిస్క్ చేసాడు చూడు ఈ పిల్లగాడు. ఇగో గిడ పోలీస్ స్టేషన్లో మూతికి మాస్క్ తలుచుకొని నిలబడ్డాడు చూడు. వీని పేరు నితిన్ వర్మ. గజియాబాద్ పట్టణంలో ఉన్న ఓ నగల దుకాణంలో దొంగతనం కోసమే డ్యూటీలో చేరిండట. ఇటు మీదంగా సున్నేసుకొని వాని లెక్కనే మాస్క్ పెట్టింది చూడు. ఈ అమ్మగారి పేరు కాజల్ వర్మ. ఇద్దరు పీకల్లోతు లవ్లో మునిగున్నారు. అయితే పెండి కోసం ఏకంగా పనిచేస్తున్న బంగారు దుకాణంకే సూటి పెట్టాలని ఆలోచన చేసినట ఈ మా అక్కర్గాడు. అందుకోసం పెద్ద ప్లాన్ వేసి పెళ్లి దావత్ అని చెప్పి అందరికి బగ్గా దాపించినట. ఇక అట్లా అందరు దాగి సోయి తప్పినాక దుకాణం తాళాలు చూసే మనిషిని ఇంటికాడ దింపుతాను కానీ పోయి వాని కాంచి తాళాలు కొట్టేసిండు. సీన్ కట్ చేస్తే రాత్రికి రాత్రి వచ్చి దుకాణం మొత్తం లూటి. నక్లెస్లు, గొలుసులు, రత్నాలు, ఉంగరాలు ఏది దొరికితే అది అన్ని మూట నిండా చదువుకొని 4 కోట్ల విలువైన మాల్ ఎత్తుకుపోయిండు. కానీ ఏం ఫైదా, ఆ సుఖం జరసేపు సుతలేదు. తెల్లారి పోలీసులు దొరికితే మాలంతా సీజ్ చేసి లవర్లు ఇద్దరిని అరెస్ట్ చేసిర్రు. ఇది ఇట్లుంటే బీహార్ రాష్ట్రంలో ఇంకో ఇచ్చంతరమైన దొంగతనం. ఇగో ఈ లాగోని చూస్తురు కదా, వీడు సీతామారి స్టేషన్లో ఆగున్న రైలు ఇంజిన్లకించి డీజిల్ కొట్టేసిండు. క్యాన్ పట్టుకొస్తే ఆయనతో అనుమానం వచ్చి ఎక్కడ ఈ పంత మండ చంపుతారో అని ఓ అబ్రే కాగితం తీసుకొని వచ్చి ఈ కథ పెట్టిండు సోంబేరిగాడు. ఎదురుగా బండి ఉన్నోళ్ళు వీడియో తీస్తున్న సుత వచ్చిన పని తమాషగా కానిచ్చుకొని అవతల పడ్డాడు. ఇది ఇట్లుంటే తిరుపతి గాంధీ రోడ్డులో ఉన్న ఓ అరిటాకుల దూకడంలో ఇంకో చోరీ. తాళాలు వలగొట్టి షట్టర్ లేపిన ఈ లాగోడు గల్లా పెట్టెలున్న 80,000 రూపాయలు అందుకొని ఆడికెంచి గిల్లాయిండు. ఇక తెల్లారి దుకునప్పులు వచ్చి చూసుకుంటే ఏముంది, అంతా దుకునం మొత్తం సత్రోలు. దీంతోనే దొంగతనం అయిందని ఎరగబట్టిన దుకునపోలు పోలీసులకు ఫిర్యాదు చేసిర్రు. దొరికితే మాత్రం మైలపూలు మంచిగా తీస్తారు పో.